హాయ్ ఫ్రెండ్స్, కడప ఆటో షోరూమ్ వాళ్ళు అయితే మనకైతే కాల్ అయితే వేసినారు, మీ ఆటో రెడీ అయిపోయిందని. మనమైతే ఆటో షోరూమ్ దగ్గరికి అయితే వచ్చేసినాం. బిల్ అయితే 4800 అయింది. చూడండి ఫ్రెండ్స్, ఆటోలో ఈ వస్తువులన్నీ పోయినాయంట. మన ఆటోకి అయితే ముఖ్యంగా అయితే క్లచ్ ప్లేట్ అయితే పోయింది. చూడండి క్లచ్ ప్లేట్. మనమైతే ఊహించాల ఫ్రెండ్స్ ఇంత బిల్లు ఖర్చు వస్తుందని. చూడండి ఫ్రెండ్స్, మనమైతే బిల్లు అయితే కట్టేసి ఆటో అయితే తీసుకొని వెళ్తున్నాం. మనమైతే మధ్యాహ్నం 3 గంటలు అవుతుంది ఫ్రెండ్స్. మనమైతే ఏం తినలా. చూడండి ఫ్రెండ్స్, KFC లేక పోయి మనమైతే లెగ్ పీసులు 2 అయితే ఆర్డర్ చేసుకొని తింటున్నాం ఫ్రెండ్స్. మనం అలాగే చికెన్ పాప్కార్న్ అయితే ఆర్డర్ అయితే చేసినాం. చూడండి ఫ్రెండ్స్, చికెన్ పాప్కార్న్ అయితే వచ్చాయి. చికెన్ పాప్కార్న్ తినేసి తర్వాత అయితే మనం పెప్సీ తీసుకొని బిల్ అయితే కట్టేసి మనం ఆటో ఎక్కేసి బయలుదేరుతున్నాం. ఈ వీడియో నచ్చినట్లయితే లైక్ చేసుకోండి. అలాగే ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ లైక్ అండ్ సబ్స్క్రైబ్.